డాక్టర్ గారు, మా అమ్మాయి వయసు 18 సంవత్సరాలు. ఉదయం లేచిన వెంటనే తుమ్ములతో మొదలవుతుంది. ఏదైనా అగరబత్తి స్మెల్ చూసినా, ఆఫ్టర్ షేవ్ లోషన్ స్మెల్ చూసినా కంటిన్యూస్గా తుమ్ములు వస్తున్నాయి. దీనికి పరిష్కారం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ రమణ ప్రసాద్ గారు సమాధానం అందిస్తారు. ఇది చాలామందికి ఉండే ప్రాబ్లం. నిజానికి చాలా సింపుల్ ప్రాబ్లము, కానీ చూస్తే మాత్రం బాధపడే వాళ్ళకి తెలుస్తుంది అది ఎంత ఇబ్బందికరమైన పరిస్థితి అనేది. దీన్ని అలర్జిక్ రైనైటిస్ అంటాం. అంటే మనకు పడని వస్తువులు ముఖ్యంగా పీల్చినప్పుడు, ముక్కు గుండా లోపలికి వెళ్ళినప్పుడు, శ్వాసనాళాల్లోకి వెళ్ళినప్పుడు వెంటనే ఆ నాళాల లోపలంతా పూత పూసినట్టుగా అయిపోయి అలర్జిక్ రియాక్షన్ వచ్చేసి వెంటనే తుమ్ములు రావడం, ముక్కు కారడం, ముక్కు బిగుసుకుపోవడం జరుగుతుంటాయి. ఈ సిమ్టమ్స్ ఎక్కువ మందిలో ఉంటాయి. కొంతమందిలో ఏంటంటే కళ్ళల్లో నుంచి కూడా నీరు కారడం, కళ్ళల్లో కూడా దురద రావడం, చెవుల్లో దురద రావడం, ఇంకా గొంతులో నసలాగా దగ్గులాగా కూడా వస్తూ ఉంటాయి అన్నమాట. ఈ సిమ్టమ్స్ అంతా కలిసి మనం అలర్జిక్ రైనైటిస్ అంటాం. మెజారిటీ పేషెంట్స్లో దుమ్ము, ధూళి, పొగ, ఘాటైన వాసనలు వీటికి ఎక్స్పోజ్ అయినప్పుడు వస్తూ ఉంటాయి అన్నమాట. సాధారణంగా ఇంట్లో ముఖ్యంగా లేడీస్కి ఏవైతే హౌస్ హోల్డ్ వర్క్స్ ఉంటాయో, ఇల్లు ఉడ్చినప్పుడు, బూజు కొట్టినప్పుడు, వంట చేసినప్పుడు, పోపు వేసినప్పుడు, అగరబత్తీలు వెలిగించినప్పుడు, ధూప్ స్టిక్స్ వెలిగించినప్పుడు, లేదా రూమ్ ఫ్రెషనర్స్, పర్ఫ్యూమ్స్ వాడినప్పుడు, ముఖ్యంగా ఈ టాయిలెట్స్లో యాసిడ్స్ వాడినా లేదంటే స్ట్రాంగ్ డిటర్జెంట్స్ వాడినప్పుడు ఈ స్మెల్స్కి వెంటనే అలర్జిక్ రియాక్షన్స్ స్టార్ట్ అయిపోయి అప్పటి వరకు నార్మల్గా ఉన్నవారు వెంటనే ఒక 10-15 తుమ్ములు తుమ్మడం, ముక్కు కారిపోవడం, ముక్కు ముందంతా ఎర్రగా అయిపోవడం, చాలా ఇచ్చింగ్ కూడా కొంతమందిలో వస్తూ ఉంటుంది. ఇవి కాకుండా కొంతమంది ఏంటంటే మార్నింగు నిద్ర లేచిన వెంటనే, నిద్రలో ఏమి ఇబ్బంది ఉండదు, నిద్ర లేచిన వెంటనే ఒక 10-15 తుమ్ములు వచ్చేస్తాయి అన్నమాట. దీనికి కారణంగా చూస్తే సాధారణంగా బెడ్షీట్స్ మారుస్తూ ఉంటాం, కానీ ఆ బెడ్ సైడ్ ఏదైతే మనకు ఎడ్జ్ లాగా ఉంటుందో దాని లోపల చాలా డస్ట్ మైట్స్ ఉండిపోతాయి. సో వాటిని మనం ఫ్రీక్వెంట్గా క్లీన్ చేయకపోవడం వల్ల, లేదంటే బెడ్ని అటు ఇటు తిప్పకుండా ఉంచిన దానివల్ల, లేదంటే వ్యాక్యూమ్ చేయని దానివల్ల ఆ డస్ట్ మైట్స్ ఆ సరౌండింగ్ బెడ్లో ఉండిపోయి పడుకున్నప్పుడు వాటిని నైట్ అంతా పీలుస్తూ ఉంటాం. కాబట్టి ఒకసారి మార్నింగ్ లేగానే విపరీతమైన అలర్జీ వచ్చి ఈ అలర్జిక్ రైనైటిస్ లక్షణాలైన తుమ్ములు, ముక్కు కారడం, ముక్కు మూసుకుపోవడం ఇవన్నీ చాలామందిలో చూస్తూ ఉంటాం. ఈ అలర్జిక్ రైనైటిస్ అలానే కానీ అన్కంట్రోల్డ్గా కానీ ఉంటే చాలామందిలో ఇది ఆస్తమాకి దారితీస్తుంది అనమాట. సో ఒక 100 మెంబర్స్కి కానీ అలర్జిక్ రైనైటిస్ ఉంటే ఒక 60%లో కొన్ని సంవత్సరాల తర్వాత అది ఆస్తమాకి దారితీసే అవకాశాలు ఉంటుంది అనమాట. ఏదైతే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇక్కడ వరకు అలర్జిక్ రైనైటిస్ ఉందో అది ఒకసారి కిందకి వెళ్ళే ఈ ట్యూబ్స్లోకి కానీ, గాలి వెళ్ళే ట్యూబ్స్లోకి కానీ స్ప్రెడ్ కానీ అయిందంటే అది ఆస్తమాగా మారిపోతుంది. సో అలర్జిక్ రైనైటిస్ ఉండేవాళ్ళు వాళ్ళకి ముఖ్యంగా పడనివైతే ఏవైతే ఉన్నాయో ఇందాక చెప్పినట్టుగా దుమ్ము, ధూళి, పొగ, ఘాటైన వాసనలు, వాటి నుంచి వీలైనంత వరకు దూరంగా ఉండాలి. ఇంట్లో పనిచేసుకునే లేడీస్ ముఖ్యంగా ఈ ఇంటి పనుల్లో ముక్కుకి ఏదైనా లావు బట్ట పెట్టుకోవడం కానీ, ఇది తుండు కావచ్చు, లేదంటే నాప్కిన్ కావచ్చు, లేదంటే మాస్క్ కావచ్చు, పెట్టుకున్నప్పుడు ముఖ్యంగా ఈ పోపు వేసినప్పుడు ఎగ్జాస్ట్ ఫ్యాన్లు వాడడము, ఒక విండో ఓపెన్ చేసుకోవడము, అక్కడి నుంచి వెంటనే వచ్చేయడం, మరీ ఎక్కువగా అగరబత్తులవి వెలిగించకుండా ఉండడము, స్ట్రాంగ్ స్మెల్స్ పర్ఫ్యూమ్స్ కానివ్వండి, లేదంటే టాయిలెట్ క్లీనర్స్ కానీ బాగా టూ మచ్ ఆఫ్ స్ట్రాంగ్గా ఉండే వాడకుండా ఉండడం వల్ల ఈ ప్రాబ్లం నుంచి చాలా వరకు వాళ్ళని కాపాడుకోగలరు. ఎన్ని జాగ్రత్తలు తీసుకున్నా కానీ ఈ ప్రాబ్లం అలానే కానీ కంటిన్యూ అవుతూ ఉంటే యాంటీ అలర్జీ మెడికేషన్స్ తీసుకున్న దానివల్ల, అలానే మంచి నేజల్ స్ప్రేస్ ఇప్పుడు అవైలబుల్ ఉన్నాయి, ఆ నేజల్ స్ప్రేస్ తీసుకున్నప్పుడు ఈ ప్రాబ్లమ్ని కంట్రోల్లో మనం ఉంచుకోవచ్చు.